তেল আইয়ের বাংলাদেশত, কিন্তু লাইনকে লাইন দেইদ্দে গাড়ি, তেলর সংকট। অইনে? তেল হমি গেইয়ে দে, বউত বাইকওয়ালা অকলর, বাইক চালাই দে ইতারারও তেল হমি গেইয়ে গই শরীলর। মাইয়াফুয়া লই দুঁইত্তো দে ন না। বউত তেলওয়ালা ফুয়া অকলর তেল হমি গেইয়ে গই, গাড়ির তেল যন গই নি। তই কালোবাজারি ডাকাইত অকল এহনো দেশত আছে। কিছু হন নি? এই যে তেল দেইদ্দে, আঁরার তো তেলর অভাব নাই, হনো ইরানদি ন, হনো আঁরার তেল দাম গরেদ্দে ন। বাংলাদেশর লাই তেল ফিরি, হনো তেল অয় বন্ধ নাই, বন্ধ আছে না? বন্ধ নাই, হরমুজ ফলানাদি তেল আইয়ের, কিন্তু গাড়ির তেল নাই, চালাইন্যার হোয়ালে রাত। হন, গাড়ির তেল নাই, ফেডত ভাত নাই, কপালত কি ফইরগে? আত ফইরগে। তো বড় মুসিবতর বিষয়, যারা কালোবাজারি গরের, মাননীয় সরকাররে হইলে তৎক্ষণাৎ অনরা কিছু বিচার মানুষরে দেখাই দন, ডাকাইত অকলর বিচারগুন এক্কানা দেখন। এই যে হাজার হাজার গাড়ি মাইলকে মাইল লাইন ধরি যে থিয়াই লইয়ে, তেল টাইমলি তেল জাগাত আছে আইয়ের, কিন্তু এই তেলগুন যার হডে? উবা হঅ না। কেউ কুটি কুটি টিঁয়ার মালিক অই যার, আর কেউ ফুয়াইয়েরে মরি যার গই। ন মাতর কা? ঠিক নে? কেউ এই তেল বেচি বেচি কুটি কুটি টিঁয়ার মালিক, 300 টিঁয়া পর্যন্ত লিটার বেচের দে। উবা ভুল না হনো? 300 টিঁয়া পর্যন্ত লিটার বেচের দে। এই ডাকাইতগুনরে তোয়াই লন, মাননীয় সরকার মহোদয় হইদ্দে, মন্ত্রী মহোদয়রে হইদ্দে। অনরা উনরে তোয়াই লই তৎক্ষণাৎ বিচারত অনে দেখন, জাতিরে দেখন, তারপরে গোটা দেশ উজু অই যাইবো গই। ডাকাইতরে উজু ন গরের দে আজি এই শাস্তি। মব গরি গরি মানুষ মারি ফেলার। এগুনরে তৎক্ষণাৎ বিচার গইল্লে না, তারপরে গোটা দেশ ঠান্ডা অই যাইবো গই। ঠিক না? হনো মাইয়াফুয়ারে, মা বইন অলরে ধর্ষণ গরিগে, এগুনরে আওতাত আনি তরাতরি তৎক্ষণাৎ বিচার গরি গুলি গরি মারি ফেলো। তারপরে বুঝিবা দে গোটা দেশ শিথিল অই যাইবো গই, সুন্দর অই যাইবো গই, ঠান্ডা অই যাইবো গই। ও বড় গরি হঅ না। 10 বছর গিয়ে, 5 বছর গিয়ে, 11 বছর গিয়ে, 12 বছর ন অয়, মা বইন অলরে ধরি ধরি এই যে ধর্ষণ গরের, 10 জন 5 জনে বিরি বিরি, এই যে ধর্ষণ বাড়ি গিয়ে গই, এই জেনাকারী এগুনরে দেশত রাইক্কে দে কিল্লাই? চিহ্নিত অইয়ে, প্রমাণ পাইয়ে, গুলি গরি মারি ফেলো। খোলা ময়দানত ফাঁসি দও, গোটা দেশ ঠান্ডা অই যাইবো গই। মাননীয় সরকার মহোদয়, আঁরা হনো দেশর একজন নাগরিক হিসাবে অধিকার গরির দে অনরার কাছে। তৎক্ষণাৎ ধর্ষক, এই ধর্ষণকারীরে প্রমাণিত অইলে খোলা ময়দানত গুলি গরি ফাঁসি দও, ফাঁসি দও, গুলি গরি মারি ফেলো। কারণ এগুনরে যদি ন মারে দে অয়, এরকম ধর্ষণকারী আরো বাড়ি যাইবো গই। তেলের এগুন যদি, এই তেল ডাকাইত এগুন যদি ধরি ন পারে দে অয়, আঁরার ভবিষ্যৎ অন্ধকার। এক্কা বড় গরি হঅ না। ঠিক না? বাড়িঘর লুট গরি ফেলার দে। মব গরি গরি, ষড়যন্ত্র গরি গরি মানুষ মারি ফেলার দে। ডাকাতি গরের দে। ঘরত যাই। এগুন যদি প্রমাণিত অইলে তৎক্ষণাৎ বিচার গরি ফেলাইলে গোটা দেশ ঠান্ডা অই যাইবো গই। গান বড় গরি হন। ঠিক না? আল্লায় বুঝিবার তৌফিক দান গরক। ইয়ান জাতির কাছে মেসেজ। তেল ডাকাইত অকল অনরা সাবধান অই যন। তইলে আইয়ন, এ বিয়ে শাদি তো এহন বর্তমান যুগে জেনার বাজার অই গিয়ে গই। মেহেদি অনুষ্ঠান তো জেনার বাজার অই গিয়ে গই। পুরুষ মহিলা যদি ন নাচে দে অয় স্টেজত, ইয়ান বিয়ের ঠিক ন লাগের, ফান ফান লাগের, ঠিক না? কিছু ঠিক কর। তার মানে নাচাইবে। আফসোস, মেহেদি অনুষ্ঠানত পুরুষ মহিলা ন নাচিলে ইয়ান যেন বিয়ের ঠিক ন অয়, কিন্তু বিয়ে আছে না গেইয়ে গই? ন মাতর কা? তোঁয়ার বউরে যে বেগানা পুরুষর লই তুলিয়েরে যে ছবি তুলাত দিলা, তোঁয়ার স্ত্রী বা আমানত, তুলি দিলা দে নিলামত, আরেকদিন যেন লইয়েরে দাইরে যাইগই পারে মতো। উগ্গুয়া আমানত জিনিস ঘরত আছে দে, বন্ধু অলর তালাত বাজি, ফাইলে ফাইলে যে বেডা বেডিয়ে তুলি দিলা, পুরুষ মহিলা, স্টেজর মধ্যে মেহেদি অনুষ্ঠানত তুলি দিলা। ফেসবুক মারের দে, সারা পৃথিবী ঘুরের দে ন? একদিন বেডি ইবা বেডা ইবা মরি যাইবো গই, কিন্তু ফটো থাই যাইবো গই। তে চাইয়েরে যদি কেউ খারাপ নজর গরি দে অয়, জেনা ন অইয়ে? ন মাতর কা? মানে আঁই হইয়ুম দে, আর কেউ হইতো নইলে গরি। জেনা ন অইয়ে, বিয়া আছে না গেইয়ে গই? এক্কা বড় গরি হঅ না। বিয়া আছে না গেইয়ে গই? এই মেহেদি অনুষ্ঠানত আজিয়া নূর মোহাম্মদর মাইয়াফোয়ার বিয়ার মেহেদি অনুষ্ঠানত জাহাঙ্গীর হুজুররে দাওয়াত দিয়ে। ওয়াজর ফরে যদি এডে গান অইয়ে দে অয়, তইলে দুতার মুতা উয়াইন্না অই গিয়ে গই। আবার তো দুতার মুতা কি অই গিয়ে গই? সমান। এডে ওয়াজ ফরাই কোনো লাভ নাই। ইয়াল্লাই ওয়াজর ফরে যদি আবার নয়া গরি যদি জেনার আড্ডাহান অই দে অয়, তইলে ইয়ানর ফায়সালা আঁরা দিত ফাইত্তাম ন। وما علينا إلا البلاغ। আঁরার হাম অইলদে হইয়েরে যন গই। ফালন গরনর দায়িত্ব অনরা দি ফেলা। আল্লায় আমল গরিবার তৌফিক দঅ। এক্কা বড় গরি হঅ। বিয়া বড় ডাঁর জিনিস। বিয়া ইয়ান জীবনর আমানত। বিয়া গরিবেন দে, ফোয়াছা যেগুন অইবো, এগুন যদি অদে, ফসল যদি শুদ্ধ ন অয়, ফোয়াছাগুন যদি আল্লাহওয়ালা ন অয়, বিয়া শুদ্ধ অইলে ফোয়াছা আল্লাহওয়ালা অইবো। বিয়া শুদ্ধ অইলে ফোয়াছা মোমেন অইবো। আকদ ইয়ান শুদ্ধ অইলে, বিয়াগান যদি সুন্দর অয়, সুন্নত মজিম অয়, আল্লাহ, আল্লাহর রসুল খুশি অদে, এইরকম যদি বিয়াগান অয় দে অয়, তইলে এই বাগানত্তুন ফুল ফুটিবো দে উম্বা নিয়ামত ন? এক্কা বড় গরি হঅ না। এত্তুন গাউসুল আজম বার অইবো। এত্তুন খাজা গরিবে নওয়াজ বার অইবো। এত্তুন আল্লাহর অলি বার অইবো। এত্তুন মোমেন বার অইবো। ওবা ঠিক নে? আফসোস। উগ্গা শিল্পপতি কাবার গিলাফ ধরি হাঁদের দে, কাবার গিলাফ। কোটি কোটি টিয়ার মালিক, শত শত কোটি টিয়ার মালিক, শত শত কোটি টাকার মালিক, কাবার গিলাফ ধরি হাঁদের দে, আল্লাহ, আমার কাছে শত শত কোটি টাকা আছে, কিন্তু আমার একটা ছেলে মাত্র, তারে ভালা গরি দিলে আঁই খুশি অই যাইয়ুম গই। অ হদে আঁত্তে টাকা ন লাগের। ফোয়া ইবা কি অইয়ে? Heroin, C tablet. বুঝাই ন ফারি? তইলে টিয়াগুন বৃথা ন গিয়ে গই? আল্লাহর কাবা শরীফর গিলাফ ধরি হাঁদের দে হাল্লাই? ফোয়াল্লাই। কিয়া ফোয়া? কিন্তু টাকার অভাব নাই, শত শত কোটি টিয়ার মালিক। ফোয়া আছে তো হবো। ছেলে কয়টা? একটা ছেলে। কিন্তু শুদ্ধ ন শুদ্ধ? হিরোইন হাদ্দে, ট্যাবলেট হাদ্দে। তইলে বাফল্লাই আজীবনর অশান্তি অই ন গিয়ে? এই সম্পদ বেগ্গুন বৃথা অই ন গিয়ে? ইতে যদি দূরই মরি যায় গই, সম্পদ এগুন বেগ্গুন লাতির কাট্টল ন অইয়ে? মন না দরকার। ওবা হঅ না। এল্লা বাগানত্তুন আঁর রসুলে পাকে হঅদ্দে, ধনওয়ালা ছেলে নয়, দ্বীনওয়ালা ছেলে তৈয়ার করো। এই যে হঅ না, ধনওয়ালা ন, দ্বীনওয়ালা, আল্লাহওয়ালা, মোমেন বানো, ধনওয়ালা ন, ধনওয়ালা ফোয়া তৈয়ার গরিবে। মা বাফেত্তু হতা হইতে ডরাইয়েরে হোয়া ফরিবো। হনো ফোয়া গোস্সা অই যাননি, ফোয়ার বউ হনো রাগ গোস্সা অই যাননি। আর দ্বীনওয়ালা, আল্লাহওয়ালা ফোয়া অইলে, ফোয়া ইবাত্তে 24 ঘন্টা চিন্তাত থাকে দে, আমার আচার আচরণে আমার মা বাফ হনো নারাজ অয় কিনা। ঠিক না? এক্কানা বড় গরি হঅ না। তইলে ভাই অল, মুরব্বি অল, তইলে ধনওয়ালা ন, কিওয়ালা? দ্বীনওয়ালা ফোয়া তৈয়ার গরো। আঁর রসুল হঅদ্দে, দ্বীনওয়ালা, আল্লাহওয়ালা ছেলে যদি দুনিয়াত লাই দিতে গো, أو ولد صالح يدعو له। হঅ না, أو ولد صالح। উগ্গা নেককার সন্তান যদি লাই দিতে গো, এক্কা বড় গরি হঅ। কবরস্থানর ঢাকদি, ও আঁর মা ও মরি গিয়ে গই, বাফ ও মরি গিয়ে গই, ফোয়া যাইয়েরে, ছেলে যাইয়েরে কবরস্থানর ঢাকত থিয়াইয়ে দে। মাজহাবর ইমাম অলে হঅদ্দে মা বাফর সাতখান গুনা মাফ অই গিয়ে গই। দ্বীনওয়ালা ছেলের দাম। আল্লাহওয়ালা ছেলে দুনিয়াত্তুন লাই দিতে। তই ভাই, আউজুবিল্লাহ বিসমিল্লাহ গরি আলহামদু শরীফ, কুলহু শরীফ, দরুদ শরীফ ফরি যে তার তুললে, মা বাফর 40 দিনর গুনা মাফ অই গিয়ে। বড় গরি হঅ না। তইলে উগ্গা আল্লাহওয়ালা ফোয়া, দ্বীনওয়ালা ফোয়া, ধর্মওয়ালা ফোয়া লাই যন্নান আঁরার দরকার আছে না? এক্কা বড় গরি হঅ না। আল্লাহওয়ালা ছেলে লাই যঅ, নইলে হাঁদা ফরিবো। লানত। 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 তইলে চিন্তা গরন। আঁরা এইল্লা হতা হই দে, বউত জনে লোড লই ন ফারে। আঁরা হই দে লোড লই ন ফারে। বাতেল তো আছে, বাতেল আহা, বাতেল দে ইবা, বাতেল ইবা জাহান্নামি, ইবা লই আঁরা মাথা না ঘামাই। বাতেলর আঁরা যেগুন রসুল পাকর লই বেয়াদবি গরের, যেগুন আওলাদে রসুলর লই বেয়াদবি গরের, যেগুন আল্লাহর অলি অলর লই মস্কারি গরের, এগুন আঁরার ঠেঙর তলে জুতার তলে দি ফেলাই দিবো থাকে। ঠিক না? কিন্তু আঁরা সুন্নি অইয়েরে যদি কেউ আঁরার লই বেয়াদবি গরে, মস্কারি গরে, আঁরার অন্তরত লাগে। কথা হঅ না। ন লাগে? এডে মিডিয়া আইস্যে, প্রায় মিডিয়া হারদম, হারদম, হার অক্ত। মিডিয়া অলা অলা জানিবো যারা হারদম যেগুন মোবাইল চালার, এই তো। মিডিয়া অলা অলা জানিবো। এই যে আঁরারে মনে গরে নিচদি কমেন্ট লেখি দে, মিডিয়ার ভাই অল দৃষ্টি আকর্ষণ। নিচদি আঁরার এক এক ওয়াজর মধ্যে কমেন্ট লেখি দে। দেইন ন ফারে দে সুন্নি হন, বা সুন্নি মানে মুনাফেক সুন্নি এরি। এন আসল সুন্নি অইলে তো কোনোদিন আঁর সমালোচনা গইত্তো ন। কারণ আঁরা অলি আল্লাহর ফাগল, আওলাদে রসুল ফাগল। জানি এন কোরআন দিয়ুম দে আঁর রসুলর লাই। ঠিক নে? এক্কা বড় গরি হঅ, ঠিক নে? আঁর গাউসুল আজম মাইজভান্ডারির বিরুদ্ধে তুই সুন্নি সাজিয়েরে হতা হবি। কি তোরে কি গালত চুমা দিতাম না? তুই মিডিয়াত ন হইলে তোরে মিডিয়াত ন হইতাম। এসে হন নি? জানলে কি আর করতাম গুনাহ বাবা মৌলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। হুজুর উগ্গুয়ায় কি হর? হদ্দে যিনি লিখেছেন ইতেও কাফের, যে গাইয়ে ইতেও কাফের, যে উইন্নে। এহন মৌলইতে গাই দিতে কাফের না অয়? হত্তর সাজার গো সাহেব। ইতে নিজে ফতোয়া দের। জানলে কি আর করতাম গুনাহ বাবা মৌলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। হদ্দে যিনি লিখেছেন ইতেও কাফের, যে উইন্নে ইতেও কাফের, যে গাইয়ে, ইয়া মৌলই ইতে গাইয়ে দিতে তাই গেছে কি হদত? ইতে কাফের না অয়? এগুনর মতো আর বেয়াক্কল মানুষ আর আছে নি কখনো? ফঅলে যদি হয় ভালা অই গিয়ে, ইতে যে ফঅল না? তুই ভালা অই গিয়ে, 10 জনে হইবো দে না। ও বাবা না। আর বেয়াক্কল মানুষ এগুন। তে আঁই এগুন হইলে, তারপরে আঁরা হদুয়াই গুতানত থাকে, বাতেল না আঁরার গুনে। এই যে, ও মুনাফেক। হ্যাঁ, দৌড়াইছে, দৌড়াইছে সুন্নি। লাইও ন ফেরগো না, বহুত বড় যারগো। বহুত বড় যারগো। এত মুনাফেক। আঁর প্রশংসা বাতেলত্তে গরা ফইত্তো না, ওয়াবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খোদাইয়া, গজাইয়া, জাহান্নামি দলে। আঁই জাহাঙ্গীর হুজুরর প্রশংসা গরন মানি, আঁর উদ্দি শয়তান সুয়ার অইবো। কারণ বাতেলে প্রশংসা গরন মানি, আঁর ইতে মিক্কা ঠেলিয়েরে আরো হইবার সুযোগ গরি দন। ন মাতে কা? হ্যাঁ? হ্যাঁ। ভাই অল, মুরব্বি অল। আর উগ্গুয়া হতা হর, মিডিয়ার ভাই অল। হদ্দে জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে, ইয়ান ন হই ন ফারে। লিপস্টিক হুজুর। 30 ফারা কালামুল্লাহ শরীফ এডের ভিতর আছে। আল্লাহর কোরআন। ইবাত্তুন তো আর বড় কিছু নাই। ওবা হঅ না। কোরআন শরীফত্তুন তো আর বড় কিছু নাই। আল্লাহর কালাম ধরি, আঁই আঁর হইদ্দে, আঁই আল্লাহর কালাম ধরি, কোরআনে পাকের আজিম। ইবা ধরি হইদ্দে আঁর বয়সত কোনোদিন লিপস্টিক ন দি, যে হইয়ে, তার জন্মগত হনো না হনো মিক্কা সমস্যা আছে। এক্কান বড় গরি হঅ, ঠিক নে? প্রয়োজন অনে ঘরত্তুন লই আইয়্যেন কোরআন শরীফ। যে হতা যে ব্যক্তি হইয়ে, মোবাইলত ফিল্টার নাই? ওবা না। ফিল্টারে মানুষরে হালা বানাইত্তারে, সাদা বানাইত্তারে, লাল বানাইত্তারে, ওবা। যারা মিডিয়া, মোবাইল চালাইত্তারে, তো জানিবো। ঠিক না? ওবা, হঅ না। তে যে ব্যক্তি এই জিনিস হইয়ে, 30 ফারা কালামুল্লাহ শরীফ কসম গরিয়েরে ইয়ান জাতিরে উনাই দির। কিন্তু আঁর নামে যে ব্যক্তি এই কমেন্ট লেইক্কন, আঁই আল্লাহর কসম গরি আল্লাহর কোরআন সাক্ষী রাখি তো হই দি। কিন্তু অনরা যে ব্যক্তি এই কমেন্ট লেইক্কন, যদি ইয়ান তো নয়, আঁই তো কোরআন শরীফত্তুন তো আর বড় কিছু নাই, আঁই হই দি। কিন্তু অনরা যে লেইক্কন এবং হইয়ন, ন জানিয়েরে, হিংসা গরিয়েরে, নিশ্চয় অনরার জন্মগত হনো না হনো মিক্কা দি সমস্যা আছে। বড় গরি হঅ, ঠিক না? আরো জোরে হঅ, ঠিক না? বাস। ওবা বুঝতে পারছে না? খেয়াল রাখবেন। যে ব্যক্তি লিপস্টিক হুজুর হইয়ে জাহাঙ্গীর হুজুর, এগুনর জন্মের আগে কোরআন শরীফ 30 ফারা, আল্লাহর কোরআনের কসম গরি, ও আল্লাহ, ইবাত্তুন তো আর বড় নাই। আল্লাহর কসম গরি হইর, আঁর জীবনত এইল্লা ঘটনা কোনোদিন ন দি, ন গরি, ইন আল্লাহর কসম, ও আল্লাহ। এবং 30 ফারা কালামুল্লাহ শরীফ ধরিয়েরে হইর। যে ব্যক্তি হইয়ন, অনরার হনো না হনো মিক্কা জন্মগত সমস্যা আছে, নইলে এ হতা আঁরা ন হইতাম। গোস্সা অইয়ন না? বাস। আল্লায় বুঝিবার তৌফিক দান গরক। তইলে আইয়ন, ভাই অল, মুরব্বি অল, আঁরা এডে কিয়র লই সমালোচনা ন গরি, হক্কান দেখাই দি দে। জাহাঙ্গীর হুজুরর কি অইয়ে ইয়ান বড় ন। আহলে সুন্নত ভন্ড হইয়ে দে। মৌলভী ইবার বিরুদ্ধে তো কেউ একর ফতোয়া ন দিলি। আহলে সুন্নত ভন্ড জামাত, আহলে সুন্নত ওয়াল ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট, আহলে সুন্নত ভন্ড, ভন্ড হইয়ে দে। গোডা মিডিয়া জগতত আছে না নাই? হনো মৌলভী উগ্গো জোয়াব দিয়ে না? ও, এত দুয়া মাজার ভাঙি দে, হনো প্রতিবাদ অইয়ে না? আহলে সুন্নত ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট, আহলে সুন্নত ভন্ড জামাত হইয়ে দে, আঁরা সুন্নির বেশধারী, নামধারী বেশধারী ব্যক্তিয়ে হইয়ে দে, চেহারা ইয়ান মাইজভান্ডার মইষর ফিছদি ঢুকিয়ে। আচ্ছা, হন নি? হালা ফাগড়ি উগ্গো ফরিয়েরে, মাইজভান্ডারর মইষর ফিছদি যাইল্লা হালা, ইবা ফিছ দি রই দিল্লা হালা। ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইয়ে দে, আহলে সুন্নত ভন্ড সুন্নত হইয়ে না? ওবা হঅ না। হনো হুজুরে হনো মুখ খুইল্লে না? শুধু আঁই জাহাঙ্গীর হুজুরর লেজ ইয়ান লই টানার দে না? ওবা হঅ না। শুধু আঁরা ভাই দে না, কে এদুয়া সুন্নি আছে দে, ইসলামী ফ্রন্টরে ভন্ড ফ্রন্ট হইল দে, হনো উগ্গো আকাবের, হনো উগ্গো হুজুরে মুখ খুইল্লে না? শুধু আঁরে জাহাঙ্গীর হুজুরে বাদ দে না? মুনাফেক! হদুয়া আছন মুনাফেক। আহলে সুন্নত ভন্ড সুন্নত, আহলে ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইয়ে দে। 10 যাইবো গই দে, 10 যাইবো গই দে। কেউ মুখ খুইল্লে না? কেউ হুজুর তুঁই ন চিনো? চেহারা হইলে ইবা ফিরও দাবি গরে, শাহাদাতও দাবি গরে। দেখতে মাইজভান্ডারর ফিছদি চেহারা দিকে মইষর। কি হুজুর, হন না হুজুর? হইয়ো না? দলিল আছে না? হেই মিডিয়ার ভাই, দলিল আছে না? ইবার নামে কেউ কিছু হইয়ো না? কেউ হনো উগ্গো হুজুরে মুখ খুইল্লে না? শুধু জাহাঙ্গীর হুজুর এক্কানা লেজ ফাইতে ন ফাইতে, শুধু ইয়ান লই গুতাইতে লাগতো না? আফসোস! আফসোসের বিষয়। অনরা বুঝতে লাগবেন না? কি হইর বুঝতে লাগবেন না? মুরব্বি এগুনে জানতো না, জোয়ান ফোয়ালা মোবাইল যারা ঘাটে তারা হইত ফারিবো দে। আঁর হুজুর তা না হইত ফারিবো দে। ভান্ডারির উগ্গো আওলাদ ইসলামী ফ্রন্টত আইস্যে দে। ভান্ডারির উগ্গো আওলাদ। পার্টির টাইমের মধ্যে ওই কি মার্কা? একতারা মার্কা আইস্যে দে, ইয়াল্লাই গোডা আহলে সুন্নতর ভন্ড ফ্রন্ট হই ফেলার দে, ইসলামী ফ্রন্টর ভন্ড হই ফেলাই দে। হনো উগ্গো ব্যক্তি মুখ খুইল্লে না? আঁর এক ফোডা কি? এক ফোডা লেজ ফাইতে। আঁরে লই চলাচলি গরের দে। এক ফোডা লেজ ফাইতে। হন যার গই হন্দিত্তুন হন্দি কি আনি দিয়ে? এহন নাকি কসরর নামাজ এক্কান লই। আরে কসরর নামাজ কিন্তু বেকুবও জানে। হনো ব্যক্তি 48 মাইল হনো মিক্কা গেলে, বে মুসাফির। চাইর রাকাত নামাজ ক রাকাত? ও বাক্কা বড় গরি কও না। চাইর রাকাত নামাজ ক রাকাত? তোরা বেআক্কল না? ইয়ান কি আগে চা ফরিবো দে, হনো বাতেলর হাইত্তে জিনিস ইয়ান। ইয়া হদুয়া বেআক্কল ওয়াবির চাইর কল্লি ফিন্দি ফিন্দি, আবু কালাম না, বয়ানি হুজুর ডাকের দে। অয় নূরে বাংলা না, জাহাঙ্গীর না, ওই এক্কানা কানি কিনি কিনি। 2 সেকেন্ড, 2 সেকেন্ড ধরি ইন্দির গান, ইন্দির গান, ইন্দির গান। এসে কও না। বয়ানি হুজুরে হদ্দে, যা বাতেল আছে বেগ্গুন জাহান্নামি। যা সুন্নি আছে, আহলে সুন্নত, আশেকে রসুল বেগ্গুন জান্নাতি। ইতারা কি করিয়ে? বাতেলর গান সুন্নির এডে লাগাই দিয়ে, সুন্নির গান বাতেলর এডে লাগাই দিয়ে। হদ্দে যা সুন্নি আছে বেগ্গুন জাহান্নামি, যা বাতেল আছে বেগ্গুন জান্নাতি। তইলে অনরাত্তু আগে ইয়ান বুঝা ফরিবো, ইয়ান জানা ফরিবো। তারফরে ভালা গরি বুঝি বুঝি, কারণ এহন মিডিয়ার যুগ, ইন্দির গান ইন্দি লই যার, ইন্দির গান। ইয়ান অনরাত্তু বুঝন দরকার আছে তো। ও হন না। ইয়ান হুজুরে আগে হই দিল না। আসল ভিডিও, আসল লাইন কি ইয়ান তুয়াই বার গরা ফরিবো। এক্কান কসরর নামাজ কিন্তু বেকুবে জানে। হনো মিক্কা কেউ যদি 48 মাইল যায়, ইবা কি অর?